নেটর ভাইয়াইন যেরায় কাটিয়া দিতরায়, একবার তমিজ করছো না নি? তুন সারা কাটিয়া তোর টিকটকো লাগি গেছলে নি? ও চশমাআলা সুনামিয়া না নায়, সুনামিয়া না নায়? না, না, সুনামিয়া, আমি কইয়ার সুনামিয়া, আপনারে আইজ গাড়িত করি লইয়া যাইতাম গি, আমার নানা একজন আপনার লাখান। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وإذا جاءك الذين يؤمنون بآياتنا فقل سلام عليكم. صدق الله مولانا العلي العظيم. وقال رسول الله صلى الله عليه وسلم: وعد نفسك من أهل القبور. الحديث أو كما قال عليه الصلاة والسلام. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. আরবের বুকে মক্কা নগরে মা আমিনার কুলে ফুটিছিল ফুল মুহাম্মদ রসুল। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. এমনই চাদর পেল শির তুলো ইয়া নবী, দিয়া যে ভঙ্গ ইয়া নবী। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلوا عليه. আর কত জিল্লত সইতাম ইয়া রাসূলুল্লাহ, এতিম উম্মতের পানে ফিরে চাও ইয়া হাবিবাল্লাহ। মহব্বতের সাথে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রুজ হাশরে আল্লাহ নবী বিনে উপায় নাই। দিল খুলিয়া জুরে সুরে দেখা, আপনারা যেখানো উবানো আছইন, আল্লাহর প্রিয় বন্দা অকল, নবীজির উম্মত অকল, এই পিন্ডালর ভিতরে আইলে আল্লায় মাফ করি দিবা। আর যদি বাইরে দাঁড়ানো থাকইন, খাড়া থাকইন, মাফ অইতো নায় রে ভাই, রহমত পাইতায় নায়। সুতরাং আল্লাহর কোরআনর মহফিলর ভিতরে অংশগ্রহণ করো। কাইল কিয়ামতর দিন আল্লায় আপনারার লাগি বেহেস্তর মতো সুশীতল জাগাত জাগা দিবা। পেয়ারা হাজিরিন, আমার নওজোয়ান ভাই অকল, ইতা নওজোয়ানি রইতো নায় রে ভাই, কবরো যাওয়া লাগবো। কবরো অনন্তকাল ঘুমাইতে লাগবো, আর কবর থাকি উঠিয়া হাশরো যাওয়া লাগবো। কাইল কিয়ামতর দিন হইতো পারে, যেরা মানুষ আইজকে বইছইন, এরারে আল্লায় মায়া করি বেহেস্ত দিবা, আর যেরা উবানো এরা বেহেস্তো যাইতায় নায় রে ভাই। সুতরাং আল্লাহর কথারে বিশ্বাস করিয়া আপনারা ইয়া পিন্ডালর ভিতরে অংশগ্রহণ করউক্কা, দিল খুলিয়া কউক্কা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরত সদরে মুহতারাম, উলামা হযরাত, মুরব্বিয়ানে কেরাম, যুবক, তরুণ, নওজোয়ান ভাই অকল, পর্দানিশী মা বইন অকল, যতদূর মাতির আওয়াজ যার, আল্লাহ, আল্লাহর রসুলে কইতরা, কোরআনে করিম হুনার জন্য মুমিন অকল যে সময় আগুয়াইয়া আগ বাড়ইন, আল্লাহ তাআলায় তান কুদরতর ফায়সালা থাকি এরা লাগি সালাম জানাইন। ও মুমিন অকল, নওজোয়ান অকল, যেরা এখনো উবান, যদি ওয়াজ হুনাত আইছো রে বা, তে আইয়া বও, ফায়দা অইবো। আর যদি ওয়াজ হুনাত তামশাত আইছো, তে যাও গিয়া। যদি ওয়াজ হুনার দরকার নাই, ইনু উবাইয়া সাইনবোর্ডর লাখান কষ্ট খাইয়া কুয়াশাত লাভ নাই। যদি আল্লাহর উপরে মহব্বত আছে, অনো বও আইয়া ভাই, আমি বাঙালি ভাষায় কইয়ার। আল্লাহর নবী পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, যে মজলিসো মুমিন অকলে বইয়া নীরব নিরিবিলি আল্লাহর বাণীরে শুনইন, আল্লায় এই মজলিসর মানষরে রহমত দি মালামাল করি মাফ করি দেইন। আর কুনতা লাগেনি? পৃথিবীর কুনু বাদশা আছইন নি, সারা বাদশার বাদশা অকল মিলিয়া একটা গুনা মাফ করি দিতা পারবা নি? পারবা না। অউ আল্লাহ দিয়ে কইতরা, আমার নবীর উম্মত আর আমার বন্দা অকল যেতায় অদৃশ্যবান, আনা দেখিয়া ইমান আনছইন, আর কোরআন আর হাদিসর মজলিসো গিয়া বইছইন, আমি বওয়ার লগে লগে তারার সারা গুনা মাফ করি দিলাইলাম। আর লাগেনি কুনতা? আল্লাহর মায়ার দয়া দেখরানি, ইহসান, করম। কাইল কিয়ামতর দিন আল্লায় অখান কইবা, ও মুমিন মুসলমান অকল, নওজোয়ান, বুড়া, মুরব্বি, আলিম, মুমিন অকল, তুমিতাইন কুন কুন সংগঠন করছো, এইটা জিজ্ঞাসা করা হবে না, আলিম অকলরে জিজ্ঞাসা করো। তুমিতাইন কুন জমাত করছো, এইটা জিজ্ঞাসা করা হবে না। বলা হবে, আতকাকুম, ইমান লইয়াও, কার জন্য নমাজ পড়ছো, কারে রাজি রাখার জন্য তসবিহ পড়ছো, সদকা কারে রাজি রাখার জন্য করছো। জীবনে যদি নমাজ আছে, আপনার সারা সংগঠন কামো লাগবো, আপনার জমাত কামো লাগবো, স্কুল কামো লাগবো, সংগঠন কাজে লাগবে, মাদ্রাসা কাজে লাগবে, মসজিদ কামো লাগবো, জীবনে যদি নমাজ কায়েম থাকে। আর নমাজ নাই, কুনু সংগঠন, কুনু জমাত আর কুনু দলে কাম হবে না। রব্বুল আলামিন তাবারাকা ওয়া তাআলা কইতরা, "কাদ আফলাহাল মুমিনুন।" গোটা পৃথিবীর মানব দানব জাতি এসব এক ঐক্যমত, একমত, কেউ বিমত অইলে ইটা কিচ্ছু আয় যায় না। আল্লাহ মিয়া ফরমাতা হ্যায়, 18 সিপারা, কোরআনে করিম কি সূরা আল মুমিন, 18 পারা, যাইন যে সংগঠন করো, তাতে আল্লাহর কুনু আয় যায় না। আল্লাহর আয় যায়, এক মুমিনে যদি মুমিন অইয়া বেঈমানি করে, এক মুমিন অইয়া যদি বেদাতি করে, এক মুমিন অইয়া যদি শবে বরাতো মোমবাতি জ্বালায়, এক মুমিন অইয়া যদি শবে বরাতো আগরবাতি জ্বালায়, আল্লাহর দুঃখ লাগে। শবে বরাত, শবে কদর, যত আইয়ামে ফজিলতর দিন আছে, হুয়া আযমুহা ইনদাল্লাহি ইয়াউমুল আযহা ওয়া ইয়াউমুল ফিতর। আমার ভাই অকল, আল্লায় তবররুক মবররুক সমস্ত লাইওমন ব্যবহারী, তুমার অত লম্বা রেলগাড়ি চলতো নায় যদি স্লিপার ছাড়ি দে। আল্লাহ মিয়া কইতরা, মানুষর জীবনে মানুষ মুমিন, মানুষ মুমিন, হে মুমিনরা, নমাজ, নমাজ, ইউকিমুনাস সালাতা। আকিমুস সালাতা বেলেগ মাত, এটা ভিন্ন কথা, তুমি নমাজ কায়েম করতায়। ইউকিমুনাস সালাহ, ইউকিমুনাস সালাহ, আপনে আমি জিম্মাত হামাই গেছি। পরিয়াল বর্গ, আহলো আয়াল, আমি আসসালাতু খায়রুম মিনান নাউম, পাঁচ ওয়াক্তর আজান দিয়ার আর আমার ফুয়ায় টিভি চার, আমার মেয়ে মোবাইল চার, হবে না কাম। আল্লায় এই পরহেজগারিরে গছিয়া নিবে না, বরঞ্চ হুঁশিয়ার সাবধান, কিয়ামতর দিন ওটা বাচ্চাইন্তে মামলা দায়ের করবা, আল্লার গেছে ফরিয়াদ করবা, কইবা যে মা বাপে আজান দিয়া বাপে গিয়া মসজিদো আসসালাতু খায়রুম মিনান নাউম আর পাঁচ ওয়াক্তর কান্দিছইন, আর আমরা জোয়ান মেয়ে জোয়ান ছেলে ঘরো মোবাইল টিপিয়া খালি গুনা কামাইছি, আমরারে কুনু জাত শাসন করছইন না, সুজা ভাষায় তারারে আনো। আনো, পাও দি খসলাইতাম অগুন্তরে, পাও দি খসলাইতাম। পাইছো নি? কপালো কালা, কপালো গুটা, আলহামদুলিল্লাহ, আতো খড়, অনু কালা চিন, অনু চিন, আলহামদুলিল্লাহ, ইটা নমাজর নিশানি। মগর ইউকিমুনাস সালাত, আল্লায় কইছইন। বড় জাদু লন্ডন থাকি আইছইন, গুমো বিল্ডিংও, বাজান মসজিদো অইবো। অইবো দমলো বাজান। দোয়া করি জানি হজ ছয়, আল্লায় দিয়ে সাতবার হজ করছি, আলহামদুলিল্লাহ, আটবার উমরা করছি, আলহামদুলিল্লাহ। লন্ডনর বাড়ি এখান, ঢাকাত এখান, আলহামদুলিল্লাহ। আর জাদুয়ে রাইত 3টা পর্যন্ত মোবাইলো ফেসবুক খেলা। আর বাজানে মসজিদো। এই বাজানরে জিজ্ঞাসা করা হবে, আলী আহমদ ভারতর হুজুরে মুখে কইয়ার না। কোরআন শরীফো আল্লাহ তাআলায় স্পষ্টভাবে কইতরা, এই মার বাপরে ডাক করা অইবো, হাজির করা অইবো, বাইচ্চাইন্তে আয়াত পড়িবা, করিয়া কইবা, "আল্লাহ, আমরারে আপনে জাহান্নামর ফয়সালা করছো, বুঝছি, মানছি, আমরার দুষ নাই, আমরারে পেংটা করি, বড় করি করি শিক্ষা দিছইন, আর বড় অইয়ারলে আমরা আর মানছি না, ছোটবেলা খালি পেংটা করছইন, খালি পেংটা করছইন।" ইটা দুষ আছে নি না? না, হয়তো ইনু নাই। আপনারা ইনু নাই হয়তো, আমি জানি না, কিন্তু ভাই দেখতে পাইয়ার, এর লাগি এক মাস अल्लाह को पाने के लिए, जहन्नम से रिहाई पाने के लिए और जहन्नम को डिलीट और कैंसिल करने के लिए। আমার কথা ভাই লক্ষ্য আছে নি? ও নওজোয়ান অকল, রব্বে কাবার কসম, আল্লাহ তাআলা দুনিয়ার মানষর লাখান নায়। আল্লাহ হাকিম, আহকামুল হাকিমিন, দয়াবান রহমান। তাইন আমরা कोई मांगा नहीं, किसी ने चाहा नहीं, किसी ने तलब कहीं नहीं किया, बगैर तलब से, बगैर मांगने से আল্লাহ মিয়া খুজিছি না, মাঙ্গিছি না, তলব করছি না, আল্লাহ দিয়ে তান পছন্দ করি ईमान जैसे नियामत, ইসলাম জেসে দৌলত, আল্লাহ তাআলা নবীজির উম্মত বানাইছইন, আমরারে দুজখো দিবার লাগি নায়। মাতটা বুঝছইন? আল্লায় জাহান্নামো দিবার লাগি নায়, বেহেস্তো দিবার লাগি। এখন যদি আমরারে আল্লায় দুই রাস্তা দিছইন, অউ রাস্তা বায় গেলে আল্লারে পাইমু, বেহেস্ত পাইমু, আল্লার লগে মুলাকাত অইবো। আর এই বামর রাস্তা বায় গেলে কি সিধা ডাইরেক্ট জাহান্নাম। এর বাদে তো আর আল্লারে কেউ দায়ী বানাইতাম পারতাম নায়। অউ আল্লাহ দিয়ে কইতরা, একমাত্র ব্যবস্থা। কয় ব্যবস্থা? এক ব্যবস্থা রে ভাই। অউ আল্লার এখান কথা যদি হুনি, জীবনর সব ইজি, এখানে ইজি অইযিবো, সিধা গিয়া, فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا। আল্লার লগে মুলাকাত করাইয়া দিলাইবো। ये कुरान है। কোরআন হে। কোরআনে কিতা করে? বুলে, কোরআনে লাস্ট মাত অইলো আল্লার গেছে নিয়া মুলাকাত করাই দিলে, আর কিচ্ছু লাগে নি। অউ এর লাগি কোরআনর মধ্যে অত সম্মান, অত ইজ্জত। কিয়ামতর দিন কইবা, "আইও রে বা, ইনু তুমি সংগঠন, অতা, হতা, জমা, শিবির, ফুলতলি, সাহেব কিবলা, দেওবন্দি, জমাত, ইতা না। আও রে বা, ও মুমিন।" বুলে, "জি।" কোরআনে করিমরে গিয়া সম্মান দিছলায়, কদর করছলায়, আর আল্লার নমাজরে কায়েম করছলায়, আর কিচ্ছু লাগতো না, সিধা জন্নতো যাওগি। কউক্কা সুবহানাল্লাহ। আর যদি কোরআনরে ধরইন না, সমালইন না, মানইন না, নমাজ জিন্দেগিত থাকে না, ও আল্লাহ, তে আর ইতা আপনার কুন্তা কামো লাগতো নায়। আর যদি নমাজ জিন্দেগিত আছে, ইখান আমার মুখর কথা নায়, আল্লার মুখর কথা, দলিল দিতাম নি? সারায় কওতে দলিল দিতাম, দলিল দিতাম নি? इस दलील के लिए थोड़ा पाबंदी की ज़रूरत है, थोड़ा मजबूत, থুড়া হুশ করি হুনা লাগবো। আল্লাহ দিয়ে কইরা, এক হুকুমরে আমার মানো, আমি তুমাতানর লগে ওয়াদা করমু। কে ওয়াদা করবা? আল্লার ওয়াদাত কুনু ডুলাডুলি আছে নি? বরহক নাই নি? অউ আল্লায় কইতরা, তুমিতাইন মুমিন, অদৃশ্য একটা রশি দিয়া বান্ধিয়া দিছি। গরুরে বান্ধিয়া দিলে গরু আর রশির বাইরে যাইবো নি? অউ রশির ভিতরে খাইবো। আমরারে আল্লায় ইল্লাল্লাহুর রশি দিয়া বান্ধিয়া দিলাইছে। কউক্কা সুবহানাল্লাহ। পেয়ারা হাজিরিন, এখন আমি যদি জিজ্ঞাসা করি, অউ চশমাআলা সাবরে, অউ যে হজরত বনো, পান খাওয়ার সময় আমি এখন কুন কথা কইছি কইতা পারবা নি? লম লম মাতিও না। বাদে কইমু আমার বড় ভাই রাগ করতা নায়, তুমি রাগ করিলিবা। উস্তাদ, আমি এখন আপনে ফানোর ধান্দাত যেতা কুন কথা কইছি কইতা পারবা না। না, আপনার চুন আর ফানো আছলা। সুতরাং খাংলা খাইত হেরেদি গেছে গিয়া। অউ এরলাগি আমি স্টেজো আইলে চাই, আমার প্রত্যেকটা কথা প্রত্যেক মানষে কাজ করউক এবং নেউক। তো আর কইতা নায় বুলি এইন ঢং করইন করি। অউ তো প্রসঙ্গে আধা ঘন্টা, 1 ঘন্টা করে কোরআন হাদিস কওয়া, উঠছি মানতদি খালি কোরআন আর হাদিস কইয়ার নানি। অউ সারারে খাটিয়া আমার মিডিয়ার ভাইয়াইন্তে। আর বাদে প্রসঙ্গে থুড়া যদি মাত মাতিলাম উস্তাদ, তেউ দিলাইলা যে হুজুরে ঢং কররা, আর আমার ইগুলির লগে নাই। হাদিস কোরআন দেইন না ভাই। বুঝছইন? যাই হোক, আমি অউ কথা কইতাম চাইয়ার আপনারারে। আমি বড় মূল্যবান মাত মাতিছিলাম। যেরা ফান খাওয়াত আছলা, একজনেও হুনছইন না। আর যেরা ফান খাওয়াত নাই, তারায় হুনছইন। আমি অখানও মাতিছি, গরু এগুরে বান্ধিয়া দিলে, গরুয়ে তার রশির ভিতরে খায়, হে হেমান অইয়াও যাইতো পারে না। রশি ছাড়া যদি হে অয়, তে আপনার অউ উস্তাদর জমিন কুনখান আর ভারতর হুজুরর খেত কুনখান হে বুঝতো নায়, খাই লইবো। কিন্তু তারে রশি দিলাও, হে আর যাইতো নায়। আমরারে তো গরু ছাগল মইষ বানাইছইন না, আশরাফুল মখলুকাত বানাইয়া কইতরা, তুমাতানরে আমি অদৃশ্য একটা রশি দিয়া বান্ধিয়া দিছি, যেবায় মনো কয় ইবায় যাইতায় পারতায় নায়। এই রশির নাম অইলো গিয়া লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। সুতরাং থুড়া জিকির করি, লা ইলাহা, অউ গুয়া খাউক্কা, লা ইলাহা ইল্লাল্লাহ। এখন গুয়া খাইলে বাধা নাই। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, আরো জুরে লা ইলাহা, জুরে জুরে আরো জুরে লা ইলাহা। অইছে না, অইছে না, হবে না। আমার আল্লার গেছে হিরো হুন্ডা না, আল্লাহ তুমার এই কলিমা পড়িয়া সারা জিন্দেগি পড়াইও। আল্লাহ মরার সময় ইমানর মুখে দিয়া এই জিকির আনাইয়া মউত করিও, কও আল্লাহুম্মা আমিন। বড় করি হিরো হুন্ডা ন, লা ইলাহা। আল্লাহ, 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 গুনা মাফ করো রে। লা ইলাহা ইল্লাল্লাহ। মুহাম্মাদুর রাসূলুল্লাহ। কউক্কা সাল্লাল্লাহু আলাইহি। ও নওজোয়ান, জোয়ান কইলে এই বেটায়। আমার নওজোয়ান অকল লইয়া সারা মহব্বত। আমার ইগুন আমার পাগল, আমি তারার পাগল। ঠিক না বেঠিক? আমার নওজোয়ান ইগুন আমার পাগল, আমি তারার পাগল। আর মুরব্বি অকলর তো অইলাম কি আমরা পাওর ধুলা, মুরব্বি অকলর পাও খেদমত করি আমরা আল্লারে রাজি করতাম, ঠিক না বেঠিক? আমার মুরব্বি, আপনারার মুরব্বি, ইতা এক কথা নায়। মুরব্বি অকলর সম্মান করতাম, মুরব্বি অকলর পাও টিপি দিতাম, মুরব্বি অকলরে আঞ্জা করি ধরতাম, আর নওজোয়ান অকলে খালি আল্লাহ আল্লাহ করতাম। কউক্কা সুবহানাল্লাহ। অউ হুনউক্কা, অউ আল্লাহ দিয়ে কইতরা, কইতাম নি? এক আমল, এক আমল, এক আমল করবায়, বাকি সারা ইজি। সূরা আল মুমিন, 18 পারা, অউ হুনো। বিসমিল্লাহির রহমানির রহিম। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. এক আমল রে ভাই, কয় আমল? আমি কসম খাইয়ার রব্বে কাবার, আর আল্লায়ও তান জালাল ও জামালর কসম খাইয়া নবীজিরে মেরাজো কইছে যে আমার বন্দা অকলে এক আমল যদি করিলাইন, বাকি সারা আমি ইজি করি দিলাম। সংগঠন করো, জমাত করো, সাহেব কিবলা করো, ফুলতলি করো, শাহজালাল করো, শাহজালাল মুজাররদে ইয়ামনিয়ে এক জায়নামাজ কুশিয়ারা নদীত বিছাইছইন মাত্র একা। 350 জন এক মুসল্লাত অইয়া আপনার সিলেটো জালালপুরে তুমারও মাজার। সিলেটো জালালপুরে তুমারও মাজার, ওরে কামালতি কতই ছিল সীমা নাই তার রে। শাহজালাল আউলিয়া হুজুর রে ভাই, 350 জন। আমরা সারারে মানি, আমরা আল্লারে যদি মানো, নমাজ যদি আছে, নমাজ নাই, আর আমি খাড়ু দুকসা, দাঁত লাল, চুল বেকা, নমাজ নাই, আমি হজরত বেনমাজি উদ্দিন ভন্ড পীর, তুমি খেসিন জবর খেসা খাইবা। আর নমাজ আছে, নমাজ আছে, তুমার সংগঠন, তুমার জমাত, তুমার শিবির, তুমার মক্তব, তুমার মাদারিস, তুমি ফুলতলি, তুমি দেওবন্দি, তুমি সাদি, তুমি যারে অনুসরণ করবায়, এইন যারে করছো, এইন যদি কোরআনর অনুসারীকারী অইন, হক্কানি অইন, তুমার জীবনর সব কিছু কামিয়াব। ঠিক না বেঠিক? আর কুন্তার খবর নাই, আস্তা হাফতা নমাজ নাই, শুক্রবারে পুরান ছিড়া তকি লইয়া গিয়া আপনার কাবলাল জুম্মা, বাদাল জুম্মা, নুয়াইতান চলিয়া লিল্লাহি তাআলা। আর ইয়া নবী সালাম আলাইকার ডান্ডার ছুটে, ফিরিস্তা অকলর ডান্ডার ছুটে। আল্লায় কইতরা আমি নায়, আল্লায় কইতরা নমাজ কায়েম কর। তুই বাজারো বাজার করবে, তোর এবাদত অইবো। হুরুতারে বিস্কিট আনবে, ইনশাআল্লাহ এবাদত অইবো। তুই বাজারো আটিয়া যাইবে, তুই নমাজি মানুষ, আল্লাহওয়ালা তরিকায় যাইবে, তুই ঘুমাইবে এবাদত, সংগঠন এবাদত, সাহেব কিবলা এবাদত, মাদ্রাসা এবাদত, জমিয়ত এবাদত, নদওয়া এবাদত, ফুলতলি এবাদত, সুন্নি, মানে সারা তোর আল্লাহওয়ালা অই যাইবো রে। কারণ কিতা? অ্যান্টিবায়োটিক, মাল্টিভিটামিন, আল্লাহ দিলে নমাজর দ্বারা রাজি করি লইছইন। আরো ভাই, নমাজ নাই। আমি হযরত এশকে দুরুল্লাহ ভন্ড পীর, খেছা আছে খেছা। আমি মাজারি, আমি আগরবাতি, আমি মোমবাতি। আমি এদিন দেখি মোমবাতি আউরি খানো জ্বালাইয়া তোয়া। ইতা বুঝি না, আমি সুজা বুঝি। আল্লাহর ওলি অকল এক কুরআন, এক আজান। হ্যাঁ, বেদাতি মানিয়া নিমু না, ভন্ডামি মানিয়া নিমু না। আর বাকি যাইন যে হিসাবে সাংগঠনিক কাম করো, যাইন যে হুজুররে পাইছো, আল্লাহ, আমরার হুজুর অকল যারা কোরআন হাদিসর অনুসরণ, নবীজির অনুসরণকারী, সারা হুজুর অকল আমরার শ্রদ্ধা, ঠিক না বেঠিক? আল্লাহর নবীজির তরিকা মতো, নবীজির জিন্দেগি লইয়া, কোরআনর জিন্দেগি লইয়া, কোরআনর আলোয় আলোকিত অইয়া, এলাইটেড অইয়া, জমিনর কুনু প্রান্ত বাকি নাই, সবর লগে আমরা একমত, একমত। হ্যাঁ, বেদাতি আমরা একমত হইতে পারি না। আমরা কোরআন হাদিসর নিষেধ আইছে, বেদাতি না, ভন্ডামি না। আরে নমাজ ছাড়িয়া আমি জানি আর না, ইতা ঘুরিছি না বেশ, আমরা হনু আছি, ইন্না লিল্লাহ, একদিন নমাজ পড়ে না। গরু 40টা দি সিন্নি করছে না নি? আর চুল-উল ছাড়িয়া তারে দেখা যার না, আর বেটাইন বেটিন দেখানি আতাইতরা। কুনু সওয়াব অইবো? আমরা ইতা না, আমরারে আল্লায় কইতরা, তুমরা অদৃশ্যবান। আনা দেখার একটা রশিদি বান্ধিয়া দিছি মুমিন তুমরা। আল্লাযীনা ইউমিনুনা বিল গায়ব। অউ কোরআনর প্রথম পয়লা পাত্তা খালি উল্টাও, আলিফ লাম মিম যালিকাল কিতাবু লা রাইবা ফি হুদাল লিল মুত্তাকিন আল্লাযীনা ইউমিনুনা বিল গায়ব। অউ আল্লায় কইতরা, ও গাইবর উপরে অদৃশ্যবান মুমিন মুসলমান, ladies and gents, নর নারী, তুমরারে আমি আল্লায় কইয়ার তুমরা আসলে মুমিন। কারণ কিতা জানো নি? কারণ কইতাম নি? আচ্ছা বা, আল্লায় অত বড়াই কররা আমরারে লইয়া, আমরা তুরা বড়াই করতাম না? আল্লায় আসমানো বড়াই কররা, ফিরিস্তা অকলর সামনে কইরা, হুনো, আমার মোহাম্মদী ময়না যেগুন, ইতা যেছা সংগঠন করউক্কা, ইতার আমি বাদত চাই। আমি চাইয়ার তারা দেখি আমারে ডরাইয়া পাঁচ ওয়াক্ত নমাজ পড়ে। মাতটা বুঝাইতাম পারছি নি? ভাই, পৃথিবীর যেনু যাইবায়, যে মহল্লা, যে গ্রামো, যে নগরো, যে শহরো, এপার থাকি হেপার, এক প্রান্ত থেকে অপর প্রান্ত পর্যন্ত বাতিলেরা ভয়াক্রান্ত। সেই প্রতিকূল অবস্থায় এমন একজন মহান মনীষীর আগমন হয়েছিল, যাহার ভবিষ্যতের কথা প্রচার করেছেন সৃষ্টিকুলের সম্রাট নবী রসুলগণ। বন্ধুগণ, কথাটা বুঝতে পারছেন ইনশাআল্লাহ? সেই নবীজি বলেছেন যে এক এবাদত, যেনু যাইবায়, বড় হুজুর, সাইদি হুজুর, ফুলতলি হুজুর, দেওবন্দি হুজুর, সুন্নি হুজুর, সংগঠনর হুজুর, জমাতর হুজুর, এক আয়াত, এক আয়াত, এক কোরআন, এক আয়াত, এক কোরআন, নামাজ কো কায়েম করো। তো কিতা অইবো? বলে, নমাজ পড়লে বাদ বাকি জিম্মা আমি আল্লায় তুমরারে আমার কুলো লই লইবো। আর আল্লায় যদি কুলো লই লইন জিম্মা, আর কিছু লাগবে না? বা বড় করি মাতো, আল্লায় যদি জিম্মা লই লইন নমাজ পড়লে, আর কিছু লাগবে? আর কিছুর দরকার নাই। আল্লাহু কাফি, আল্লাহ কাফি। আল্লায় অইন্য আয়াতো কইতরা, "ওয়া কানা হাক্কান আলাইনা", আলাইকা কইছইন না, আরবি গ্রামার যারা জানইন। নবীজিরে মেরাজো নিয়া কইছইন, "আসসালামু আলাইকা।" নবীজিরে আল্লায় মেরাজো নিয়া কইছইন, "আসসালামু আলাইকা ইয়া আইয়ুহান নবী।" ইনো না কইছইন। নবীজিয়ে লগে লগে আমরা লাগি হারাই দিছইন না কইয়া। আল্লাহর রসুলে, আল্লায় কইছইন আল্লাহরে, ওয়াহিদ, এক বচন, নবীজিরে, নবী আপনে ইনো একলা আইছো, আমি একলা আইছি। সুতরাং আপনারে একলা আমার সালাম। ইনো পরীক্ষা করা অর, নবীজিয়ে পরীক্ষা পাস করিলিছইন। বুলে, দেখি উম্মত থইয়া আইছইন ঘুমো থাকি রাইত। দেখি নবীয়ে ইয়াদ করইন নি, আমি আপাতত দেখি আসসালামু আলাইকা কইয়া দেখি। কা কইছে? আল্লার রসুলে কান্দি কান্দি কইতরা, "আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন।" আল্লাহ, মাবুদ, মালিক, আপনে অত দূরই আনি আমারে তো সালামতি দিছো, রহমত দিছো, একলা। আমার ইগুনতারে ঘুমো থইয়া আইছি। আমার বড়লেখার ই জাগার নাম কিতা? বড়লেখা পুরাতন বাজারর ই মহল্লার, পৃথিবীর, আমার আবুগুনতারে ঘুমো থইয়া আইছি। আমার অগুনতারে লগে হারাই দেও না। আসসালামু আলাইনা ওয়া আলা ইবাদিল্লাহিস সালিহিন। অউ যে আপনারা নেক আমল করইন, অউ আমলর খাতিরে নবীজিয়ে মেরাজো হনু ফাউরিছইন না, কউক্কা সুবহানাল্লাহ। অউ আল্লারে ফাউরি লইতাম নি আমরা? ফাউরি লইতাম নি? না, ফাউরা যাইবে না। অউ আল্লায় কইতরা তুমি তাইন আমি আল্লার নমাজরে আদায় করো, মগর খাশিউন, মানে আল খাইফুন, ডরাইয়া যেলা মনে কইলা নমাজরও কোয়ালিটি কন্ডিশন আছে। বুলে কোয়ালিটি কন্ডিশন এর মতলব কিতা হুজুর বুঝলাম না? জি হ্যাঁ। অউ হাদিস শুনো। আগে আয়াত 18 পারা সূরা আল মুমিন পড়ছি, এখন হাদিস দ্বারা গড়গঠন হুনো। সাল্লু, বিসমিল্লাহির রহমানির রহিম, নবীজির হাদিস। সাল্লু কামা রাআইতুমুনি উসাল্লি। কও না সুবহানাল্লাহ। তর্জমা বাদে কইয়ার। নবীজিয়ে কইরা, "অলা নমাজ পড়ো, আল্লায় যে কইছইন ডরাইয়া পড়তায়, আমি মুহাম্মাদুর রাসূলুল্লাহর নমাজর গড়গঠনর লগে তোমাদের রুকু সাজদা শামিল হয়।" কউক্কা আল্লাহুম্মা আমিন। আল্লাহ নবীজির গড়গঠনে সাহাবাওয়ালা নমাজ, নবীওয়ালা নমাজ, মিনহাজে নবী, মিজাজে নবী, তরিকায়ে নবী, উসওয়ায়ে হাসানা, লাকাদ কানা লাকুম ফি রাসূলিল্লাহি উসওয়াতুন হাসানা। এই হিসাবে যদি হয়, আল্লায় কইতরা, ওয়া কানা, এই মুমিন শুনো, শুনো, অদৃশ্য রশি দি দিছি তো তুমরারে বান্ধিয়া, যেবায় মনে কয় ইবায় যাইতে পারতায় নায়। আর শুনো, ওয়া কানা হাক্কান আলাইনা, আলাইনা নাসরুল মুমিনিন। ইনু কা কইছইন না, না কইছইন, সারারে হারাই দিছইন। আল্লায় যায় কইরা, তুমরা গাইবি নমাজ পড়িবায় ডরাইয়া, আর আমি বুঝিন বই রইমু ঘুমাইয়া না, আমি তো ঘুমাই না। আমি ফাড়ায় ফাড়ায় জীবনে মরণে কবরে হাশরে গাড়িত লন্ডন আমেরিকাত বিমানো বাড়িত বাজারো সব সময় তুমরার বডিগার্ড সিকিউরিটি হিসাবে আমি আল্লাহ সেফটির জন্য নাসরুল মুমিনিন যথেষ্ট, আর কিছুর দরকার নাই, আর কিছুর দরকার নাই। ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন। হে মুমিন, তুমরা আমারে ডরাইয়া বেহেশত পাইবার লাগি নমাজ পড়ো, আর তুমরারে আমি ছাড়ি দিমু দুশমনর হাতে? তুমরারে এমনে ছাড়ি দিমু? না, না, তালা কে লাড়ে রে, চাবিয়ে মাটাইন, রশিয়ে মাটাইন। কউক্কা সুবহানাল্লাহ। پیارا حاضرین، مرنے کے بعد دو بات ہے، مرنے کے بعد دو بات ہے۔ ایک بات ہے جہنم، وہ ہمیں نہیں چاہیے، وہ کینسل ہو، کینسل۔ ارے جہنم کینسل، ڈیلیٹ، এটা আমরা চাই না। دو بات، دو سیٹ، ایک جنت والی سیٹ، وہ کنفرم ہمیں چاہیے۔ جنت والی سیٹ کنفرم যদি চাইন, রিজার্ভেশন চাইন, এক আমল, এক আমল, এক আমল, এক আমল, এক আমল। قد أفلح المؤمنون الذين هم في صلاتهم خاشعون। নমাজ পড়বায় আল্লারে ডরাইয়া, নবীওয়ালা গড়গঠনে, নবীওয়ালা নমাজ অইতে লাগবো। কও ইনশাআল্লাহ। কইবা, "হুজুর ফায়দা?" বুলে, "ফায়দা তুমি বেহেশতর সিট ওকে অই যাইবো, কনফার্ম অই যাইবো, আল্লায় ওয়াদা করছইন, আল্লার ওয়াদা হক।" আর হুজুর, আর ফায়দা কিতা? বুলে, সব থাকি বড় ফায়দা, তুম জাহান্নাম মে নাহি জায়েগা, জাহান্নাম হামেশা কে লিয়ে cancel, cancel, cancel. কউক্কা সুবহানাল্লাহ। কইবা, "হুজুর, কি রকম ক্যান্সেল অইবো? আমরা নু গুনা উনা করি।" জি না, তা অইলে আপনার নমাজ শুদ্ধ অইছে না, আপনার নমাজ ঠিক অইছে না। নমাজি মানষে বেইমানি মারতো নায়, নমাজি মানষে সুদ খাইতো নায়, নমাজি মানষে বাটপারি করতো নায়, নমাজি মানষে জুয়া খেলাইতো নায়, নমাজি মানষে ডরাইবো আর কইবো, "আল্লাহ, মালিকর অউ সইজ্জা করছি, আমি কিলা মিছা মাতিমু, আমি কিলা সুদ খাইমু, আমি কিলা বেইমানি করমু।" আর নমাজি যত মানুষ আছে, হে রাইত 1টার বাদে, আমার মাত খিয়াল আছে নি অকলর? আছে নি? নমাজি যত মানুষ আছে, রাইত 1টার বাদে আর আল্লার লগে নাফরমানি করতো নায়। কও সুবহানাল্লাহ। রাইত 1টার সময় কইবো, "মোবাইল, অউ তুমারে থই দিলাম, আমি আল্লার নামে ঘুমাই যাইয়ার, আল্লাহুম্মা বিসমুকা। আর বিয়ানে উঠিমু।" বিয়ানে উঠিবো, হে ঘুমাইয়া সারা রাইত বডি তাজা অইলো, এরে বিয়ানে উঠিয়া পাইবো সারা অ্যাকাউন্ট ফুল অইগেছে। কও সুবহানাল্লাহ। ডাইন কান্দো নেকি করলে অ্যাকাউন্ট ফুল অয়। অউ ম্যানেজার এইন লেখইন, ফিরিস্তা দেইন, এইন ফুল করইন নেকি করলে। আর বাউ কান্দর ম্যানেজারে অনু গুনা করলে অ্যাকাউন্টো এন্ট্রি করইন। সারা রাইত ঘুমাইবো, মোবাইল অগু ঘুম লাগাইয়া থই দিবো, কইবো, "মোবাইল, আমরার আল্লা আসমানো আইন, নেকি দেইন, সওয়াব দেইন, আমরারে ডাকইন। তুমারে আর আমি প্লাস্টিকর ছবি ইতা দেখতাম নায়।" অউ বিসমিল্লাহ কইয়া হুতি রইলো, ঘুমাই গেল। ইয়া আল্লাহ, আর কিচ্ছু নাই সারা রাইত। ফজরর আগে সারা অ্যাকাউন্ট তার এখানে ডাউনলোড ফুল অইগেছে এবাদতে। এবাদতি করছে, এখানে ইগে কিতা এবাদতি করলো? ইগে কুনু এবাদতি করছে নি? না, ইগে আল্লাহর নামে ঘুমাই গেছে, মোবাইল দিয়া ঘুম লাগাইয়া। ইগু মুমিন, ইগুর একিন আছে, আমার আল্লাহর গেছে যাওয়া লাগবো, আমার আল্লায় আসমানো ডাকইন। আর মোবাইলর ভিতরে যেতা প্লাস্টিক উলাস্টিক আর্টিফিশিয়াল, নকলি, এইন কইবা, "হায় রে হায়, ইগে আমার ইতা করলো কিতা?" তাইন বেজার। আর আল্লাহ, মোবাইল বেজার আল্লাহ, মোবাইল বেজার আল্লাহ, মোবাইল বেজার আল্লাহ। ও ভাই, আত দুইখান আত উঠাও, উঠাও রে বা, অলা ঘুরাও। নারে তকবীর, নামাও, নামাও। নারে তকবীর। আল্লাহ, আমরা আত ঘুরাইয়া অউ কথা কইছি, আমরা আর মোবাইলর গুনা রাইত দেখতাম নায়, বুঝছো? আর আত উঠাইয়া অখান কইছি, আল্লাহ, রাইত অন্তত 1টার বাদে তুমি যে তাহাজ্জুদর টাইমো আসমানো আইয়া আমরারে মাফ দেও, রহমত দেও, ই টাইমে আল্লাহ আমরা মোবাইল আর গুনা এই আত দি একবার তা তুলা অইলে ওরে বা ইনসান হিসাবে ইনসাফ করো চাইন। যে অউ আতর মালিক কে, আঙ্গুলর মালিক কে, ইটার মালিক কে, আমি যে রাইত 1টার বাদে অগুত গুনা করিয়া টিপি টিপি। নেটর ভাইয়াইন যেরায় কাটিয়া দিতরায়, একবার তমিজ করছো না নি? সূরায়ে ইয়াসিনো আল্লায় কইরা, আঙ্গুলে মাতিবো, মুখে মাতিবো। অউ যে কাটিয়া কোরআন হাদিস যেরায় দিরায়, একবার তা তুমার জানোর বিবেকো আয় না নি যে কারে কাটিয়ার ই আঙ্গুল দি? আল্লাহর নবীর হাদিসরে কাটিয়ার, আল্লাহর আয়াতরে কাটিয়ার। একবার তা দিলো আপনারার ই sense common sense নাই নি? ই আবেগি গায় না নি যে আল্লাহ, আল্লাহর রসুলরে কাটিয়া আমি আমার ভিউ পাইবার লাগি আমি প্রসঙ্গে বেটায় কোরআন হাদিস দি মাতিয়া দুই চাইর মাত মাতে অতাতে দিয়ার, আমি কাটিয়ার কারে, হাদিস কাটিয়ার, আমি কোরআন কাটিয়ার। কাল কিয়ামতর দিন জিজ্ঞাসা করা অইবো, এই আরক বেটায় মেহনত করিয়া কান্দিয়া বুকুত বেদনা লাগাইয়া হাদিস কোরআন দলিল সহ ফারা নাম সারা কইলো, তুন সারা কাটিয়া তোর টিকটকর লাগি গেছলে নি? যদি জিকাইন তে কিতা জবাব দিতায় রে ভাই? কিতা জবাব দিতায়? পেয়ারা হাজিরিন, আল্লাহরে ডরাও, আল্লাহর সামনে হাজিরিরে ডরাও, কবররে ডরাও, হাশররে ডরাও, নমাজরে কায়েম করো। আল্লাহ, আল্লাহর রসুলরে ডর আর মহব্বত আছে, আমি না করিয়ার না, কিন্তু আমরা আমল দি দেখাইয়ার। অউ কথা অউ যে আল্লাহ, তুমারে ডরাই অইলে তুমার লগে আমরা গাদ্দারি করি। আল্লাহ, আমরা অলা বড় গাদ্দার, আমরা ভালা মানষর ঘরো ভালা মানষর ছেলে জন্ম লইছি, আমরার মাও ভালা, বাপও ভালা, আমরার টেকা পয়সাও ভালা, সারা ভালা, বুঝি হুনি আল্লাহ তুমার লগে গাদ্দারি করিয়ার। মুখ দি কউক্কা না, কলম দি কউক্কা না, আঙ্গুল দি অউ কথা কইতরা অনু রাইত 1টা 2টার সময়, যেটা লেংটা ছবি দেখা যায়, আল্লাহ, সব কিছু ঠিক আছে, আমরা ইমানদারর ঘরো ইমানদার, আমরা পয়সার ঘরো পয়সা, সারা শান্তি, হরে ভাতে দুধে খাইয়ার, আমরা তুমারে মানি উনি না ই টাইমে, অউ আমরা লেংটা ছবি দেখতাম, যদিও মুখ দি কইরা না, আঙ্গুল দি কইরা। কথাটা অবাস্তব মাতিলাম নি? অবাস্তব মাতিছি নি? আও, আইজ থাকি কিরা করো, সেন্টিমেন্ট লও, ঠিক হারাও, যে আল্লাহ, যা গুনা করিয়ার অখান মাফ করাইতাম কিলা। রাইত 12টার বাদে তুমি মৌলা যখন হিনু আও, আইয়া ডাকো, সকল মানষে বরিবাইন খালে আরো বিলে, আল্লাহর আশিক অকলে বরিবাইন রাত্র নিশা কালে, সকল মানষে বরিবাইন জিরো টেপো দিয়া, আল্লাহর পাগল অকলে বরিবাইন কলবের জিকির দিয়া। আল্লাহ 12, আল্লাহরে বেরো, যদি মারতে পারো 13 পাইবায় আরো। এই 12 তাহাজ্জাদ বিহি আয়াত পড়িয়ার, ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, আসা আন ইয়াবআসাকা রাব্বুকা মাকামাম মাহমুদা। নবীজিয়ে প্রত্যেক নবী অকলে পড়িতা, আমরার লাগি যদিও নফল, কিন্তু ই নফলে আল্লাহর সামনে নিয়া বওয়াই দিবো। বড় করি কও না একবার সুবহানাল্লাহ। বেজার অইছইন নি হুনিয়া? এই তাহাজ্জুদর লগে যদি তনাই থাকতে সম্পর্ক লাগাই দেও, আল্লাহর অলা করিব হাসিল করবো। আল্লাহ যে তান কুদরতর মুখ দি তিলাওয়াত করি করি হুনাইবা, দুনিয়াত তিলাওয়াতর মাহফিল, কোরআনর মাহফিল দে তারায় গুরুত্ব দিলা। কও সুবহানাল্লাহ। আল্লাহরে মায়া আছে নি? আছে নি? এখন মায়ার আমি হেরান অইগেছি। বুড়া মানুষ, বেমারি মানুষ, শবরাতর দিন আমার জ্ঞান সেন্স সারা গেছেগি ইফতারর একটুক আগে। হুজুর লগে আছলা আমারে ফালাইয়া। তাইন দুইজন গেছইন জকিগঞ্জর, গিয়া কইছইন, "হুজুর, গাড়ি সেন্সলেস অইগেছে, আমি ডাক্তরর গেছে, ওয়াজো যাইতাম পারছি না কানাইঘাট।" আর গত কালকের অবস্থা, জৈন্তাপুর ঘড়ি ধরিয়া মাত্র 5 মিনিট বয়ান করছি আর দোয়া করছি। অলা হালত। আপনারার ইনু জানি না, ইনুর মানুষ নেক, মুমিন অকল নেক, নওজোয়ান অকল নেক। আল্লায় আমারে অত চিল্লাইয়া কথা কওয়াইছইন আপনারার ঐক্যবদ্ধতা দেখিয়া। কাইল ময়দানে মাহশরো আমরা নবীজি আল্লাহ একলগে থাকলে মজা লাগবো না? অউ এর নামউ ইমান, এর নামউ মুমিন, এর নামউ মুসলমান। অউ মুমিনর কাম অতা দুনিয়াত ভালা করি চলতাম, জন্নতো আল্লায় বেহেস্তো রাখবা। দেখি থুড়া পরীক্ষা করতাম, 1000টা টেকা অউ মসজিদর ঘরর ওয়াজ নানি কা? 1000 করি 30 জন মানষে 30,000 টেকা দিতা, লেখিয়া রাখবা মানষে। বিদেশি যেরা, এরা 5000 করি চাইর জনে লিখবা। অজুখানা কত লাগে? 2-2.5 লাখ। অজুখানা অখান সারাই দিলাইতাম, কও ইনশাআল্লাহ। ইনশাআল্লাহ। অউ পয়লা 50 বস্তা সিমেন্ট কে দিতা, অলা আত উঠাউক্কা চাই। 50 বস্তা কে দিতা? আচ্ছা, পাঁচ জনে দিলাও 10 বস্তা করি। হ্যাঁ, এখন তো আর ইজি অইগেছে। 10 বস্তা করি পাঁচ জনে, পয়লাকুর 10 বস্তা কে দিতা, আল্লায় যেরারে দিছে। পয়লাকুর 10 বস্তা ইয়ে দেখবা। অউ চশমাআলা সুনামিয়া না নাই, সুনামিয়া না নাই। না, না, সুনামিয়া, আমি কইয়ার সুনামিয়া, আপনারে আইজ গাড়িত করি লইয়া যাইতাম গি, আমার নানা একজন আপনার লাখা। অউ নানা 10 বস্তা অয় না, লেখো। কিতা নাম? অতে তো আর সারা দিরাও। ও লেখাই দিছি নি? দিরাও। আচ্ছা, ছাড়ো, তাহলে ছাড়ো। দেখি, ইটা তো আর, তে তো আরো ঠিক আছে। দেখি, 1 নম্বর 10 বস্তা কে দিতা? জলদি দেও, খালি মহব্বত মুখে কে। 10 বস্তা, এরে কুটি মুটি হুরুতায় আগে আত উঠাই দিছে। ফোন দিন না, তাহলে ফোন দিন। ফোন দিন। আচ্ছা ভাই, এখন আরম্ভ করি দেও, আল্লায় যেরারে দিছে। আপনার অবস্থা ভালা, আপনে সভাপতি। যত গুয়া খাই না কেন। না, না, 10 বস্তা দেও, কত লাগবো? 10 বস্তা, এরে পারবা নি 10 বস্তা? তো ঠিক আছে, 5 বস্তা দেও। তে 5 দেও। আচ্ছা, 2 বস্তা দিবা, দাও। 2 বস্তা লেখো, পয়লা তান থাকি শুরু। আপনে কয় বস্তা? 5। 5, 5, লেখো। তান বাড়িত খানি আমার জাগির বাড়ি। 5 বস্তা লেখো। অয়, অয়, মাশাআল্লাহ, অইছে। না, খারাপ পাইও না, আমি তো জানি না। আচ্ছা, 5 বস্তা আমার জাগির বাড়ি। তান লেখো, 2 বস্তা তান। আচ্ছা, সেক্রেটারি হিসাবে আগে দিছইন, আমি কিতা দুষ করলাম? আমার উপস্থিতিতে আরো 2 বস্তা দেও। এখন আর 1 বস্তা, সাব্বাস, মাশাআল্লাহ। তে তো কয় বস্তা অইলো? 5, 6, 7, 8 বস্তা অইগেছে। আরো 2টা বস্তা দেও, তান সেটা। 10 বস্তা করি পাঁচজনরে কইছলাম রে বা, পাঁচজনরে। ইনু তো ইলা মানুষ আছইন, 10 বস্তা দিতা পারবা, আছইন না? হউ খাড়া যে চশমা ফিন্দো, হউ যে লুকাইরা। এইন 5 বস্তা দেও, ও ভাই, 5 বস্তা দেও। না, না, আমার মায়ার মানুষ। 5 বস্তা দিলা। দিবানি? লেখিলাও, নাম লেখিলাও, ও দেখছো নি? চুলা মাথায় কাম অইগেছে। সে তো বাড়ি গেছে, 13 বস্তা। আচ্ছা, আপনে দেউক্কা 2 বস্তা। ও, 2 বস্তা লেখো। 14 বস্তা। না, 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 না। এরে, না, তে 1 বস্তা লেখো, 1 বস্তা, 1 বস্তা। মসজিদ জানার বা আমি জানি না। আচ্ছা, আপনে লেখো, ও, মাশাআল্লাহ, ধরিলাও 2 বস্তা। নাইমুদ্দিন ভাই 2 বস্তা। ওলা কমেও 20ও যাও, নাইমুদ্দিন ভাই। নারে তকবীর! নারে তকবীর! আল্লাহু আকবার! নারে তকবীর! আল্লাহু আকবার! আচ্ছা, সামনে আমারে এরার মায়া নাই মনে হয়। আচ্ছা, হুনো, আমি সুজা করি নাই, হুজুর। 1 বস্তা, 1 বস্তা করিয়া আপনারা বেশ না, মাত্র 20 জন মানষে ওলা আত উঠাইছইন, 20 জনে। 1 বস্তা করি। ও, এই অনুরোধ সেক্রেটারি, অনুরোধ সেক্রেটারি। তাইন 2 বস্তা, আচ্ছা, 20 জন মানষে, ওই তো, ওই তো উঠাইছইন। 20 জনে ওলা 20 বস্তা ভাই, 500 টেকা যাইবো রে বা। এরে, মাত্র 500 টেকা যাইবো। উবাও, উবাও, তুমি উবাও চাই। 1 বস্তা করি হকলে দিতা কইছি। মাশাআল্লাহ। নারে তকবীর। আচ্ছা, আপনে দেউক্কা 2 বস্তা। তাহলে লেখো, নারে তকবীর। নারে তকবীর। দ্বীনে ইসলাম। অত সুন্দর সোনালী চেহারা, 2 বস্তা, লেখো, লেখো দিবা। মাশাআল্লাহ, 18ত গেছে কি আরো 2 বস্তা লাগে? 18ত গেছে ইনু। দুইজনে 2টা বস্তা দেও, চাইতে কোথায়? ও মৌলানা, 1 বস্তা লেখো, লেখো, লেখো। নারে তকবীর। আল্লাহ, আমার মৌলানা 1 বস্তা। আর লাস্টর বস্তা কে দিতা? লাস্টর বস্তা না। আপনি? জি না, আমি 10 বছর থাকি, জি, মনে আছে, নারে তকবীর। সামাদ এক বস্তা, সামাদ। সামাদ ভাই এক বস্তা, আর একিন আলী ভাই কে আত খান উঠাইছইন, একিন আলী ভাই। একিন আলী ভাই কে আত খান উঠাও। মাশাআল্লাহ, নারে তকবীর। 10 বস্তা লেখো, 10 বস্তা। আল্লাহ, না, আপনারা খুশ না বেজার? নারে তকবীর। ধরাই নি। আচ্ছা, 5 বস্তা লেখিলা। আগে 5 বস্তা ধরাইছইন না নি? জি, ওই আরো 5 বস্তা দিবা, ও আপনার। আরো 5 বস্তা দিবা। আগে 5, এখন আরো 5 অইছে নি? আর অউ সাহেবে মোবাইল দিছে, মুখ লুকাইছে, এর নাম কিতা? আব্বাস, আব্বাস। আব্বাস ভাই দে, ওরে বাহ। 1 বস্তা। আচ্ছা, 1 বস্তা, 1 বস্তা। নারে তকবীর। মন্দিকুনার মাদ্রাসার শিক্ষক জালাল সাহেব 1 বস্তা দিবা। জালাল সাহেব শিক্ষক, মন্দিকুনার মাদ্রাসার শিক্ষক। বুধু ভাই 1 বস্তা, বুধু। বুধু ভাই 1 বস্তা, অই গেছে। وصلى الله على سيدنا ومولانا محمد وعلى آله. اللهم آمين يا رب العالمين. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأدخلنا الجنة مع المتقين والأبرار برحمتك يا عزيز يا غفار يا رب العالمين يا الله. খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামের সাথে কিসের বিচার? গুনার কলঙ্ক বুঝা মাথায় লইয়া, দরবারে আসিনু বাগরা ভিখারি সাজিয়া। আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, জীবনর সমস্ত গুনা থাকি খালিস নিয়তে তওবা করলাম। আমরার তওবারে কবুল করি, গুনারে মাফ করি দেও, ইয়া আল্লাহ। আয় আল্লাহ, এই মসজিদর উদ্যোগে আরহামার রাহিমিন, আপনার বন্দা অকলে আলিম উলামা অকল জমাইয়া কোরআন আর হাদিসর অনুষ্ঠান করছইন, এই অনুষ্ঠান এখান নাজাতর জরিয়া বানাইয়া দিও রে বা আল্লাহ। এই মহল্লাবাসীরে কবুল ফরমাও। আয় আল্লাহ, আমার নওজোয়ান কমিটির ভাইয়াইন্তরে কবুল ফরমাও। আমার নওজোয়ান অগুন্তায় বড় মেহনত করি আমারে আইন। আয় আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন। আয় আল্লাহ, আমরা গুনার সাগরো ডুবিয়া শর্মিন্দা অইয়া তওবা করি জীবনর গুনা থাকি মাফ চাইলাম। আল্লাহ, জীবনর জাহিরা দেখাইয়া না দেখাইয়া, বাতিনি, কবিরা, সগিরা, শিরিক, বেদাত, আয় আল্লাহ, রাত্রর অন্ধকার আঁধারে হাতে পায়ে অঙ্গে গুনা করছি, আর গুনা করতাম না, আমরার গুনারে মাফ করিয়া দে। গুনারে মাফ করিয়া দেও, আমরার দাদা দাদির গুনারে মাফ করিয়া দেও। আল্লাহ, আমরার ভাই বিরাদর ফুফুন, খালা, মামিন, মউয়াইন, বাবা ভাইয়াইন, দেশে প্রবাসে বিদেশে আল্লাহ যত আছইন, এই অনুষ্ঠানর লগে যারায় অংশগ্রহণ করছইন, কথা দিয়া, পয়সা দিয়া, সময় দিয়া, হক দিয়া, পরিশ্রম করিয়া, সারারে কবুল ফরমাও, সারারে মাফ করি দেও। আল্লাহ, সারার জমিয়ে মুর্দেগানরে মাফ করি দেও। আয় আল্লাহ, বিদেশ থাকি যারা শরিক অইছইন, এরারে কবুল ফরমাও, খায়ের বরকত দেও। আয় আল্লাহ, আমরা যারা আমরার জমিয়ে মুর্দেগানরে ফাউরিয়ার না, মরার বাদে আমরার আত্মীয় স্বজন আলে আওলাদে আমরারে ফাউরইন না জানি আল্লাহ। আমি বড় খুশ অইলাম বড়লেখা এরিয়াত। আয় আল্লাহ, পুরাতন জামে মসজিদর এলাকাত আইয়া বড় ভদ্র হিসাবে আয় আরহামার রাহিমিন, আয় আকরামাল আকরামিন। আয় আল্লাহ তাআলা, আপনার কুদরত থাকিয়া আপনে সারার লাগি রহম আর করমর মামলা করউক্কা। আয় আল্লাহ তাআলা, আমরারে কিয়ামতো নবীজির লগে যেলা হাউজে কাউসারর পানি নসিব অয়, অলা আপনে আমলর তৌফিক দিও। নমাজর জিন্দেগি যদি সহি অই যায়, বাকি সারা আমল সহি অই যিবো, আপনে ওয়াদা করছো, অলা তৌফিক দিও। আয় আল্লাহ, কত মানুষ কত ধরনর আশা লইয়া আইছইন, সারার আশারে পুরা করো। আয় আল্লাহ, শিন্নি দেনেওয়ালার শিন্নি দেওয়ারে কবুল ফরমাও, খানেওয়ালার খানাওয়ারে কবুল ফরমাও, বেমার আজাররে শিফা করি দেও। আল্লাহ, আমি পথিক মুসাফির মুরব্বি মানুষ, আয় আল্লাহ, আমি গুনাগার, খাতাকার, সিয়াকার, তথাপিও তুমার, আয় আল্লাহ, আমার গুনার বায় চাইয়া গুসা করিও না। ডান আতদি চাইলে মায়া লাগে, আপনে আমরার দোয়ারে কবুল ফরমাও। আল্লাহ, আমরার পক্ষ থাকি নবীজির রওজায় আতরো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া দিও। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. آمين برحمتك يا أرحم.